ครับ สวัสดีครับ สวัสดีเอฟซีสู่ผู้สู่คนครับ มื้อนี้พาเบิ่งบรรยากาศหว่านปุ๋ยครับ อันนี้ ที่หลายๆ หม่องเนาะ หลายๆ หม่อง หลายๆ นา หลายเจ้าล่ะ คือข้าวสีเหลือง บางหม่องก็สีแดงกับเพี้ยลงเนาะ แต่ผมก็โมยฟังว่า คันเพิ่นเหลืองแบบนี้นี่ เหลืองใบตั้งเนาะครับเนาะ เหลืองใบตั้งคือจั่งแบบนี้ ก็หว่านปุ๋ยไปเพิ่นก็เซานะครับ คันอีกแบบหนึ่งก็แดงก็มีเพี้ยลงก็คือใบกองลงนั่นก็คือต้องฉีดยาเพี้ยนะครับ คันบ่ซั้นก็สิยุบลงไปเลย เพราะว่าเพี้ยไปดูดสารอาหารนะครับ นี่ก็พามาเบิ่งครับบรรยากาศ อันนี้คือข้าวหยอดเนาะ อันนี้หว่านปุ๋ยรอบสองครับ นี่ก็เดือนกันยาแล้วเนาะครับ นี่คือหว่านรอบสอง หว่านรอบที่สองแล้วครับ เพราะว่าข้าวป่นบางหม่อง เพิ่นก็เริ่มถอกแล้ว ส่วนมากก็เขาก็เริ่มใส่ปุ๋ยกันแล้วล่ะครับ ใส่ปุ๋ยรอบสุดท้ายเนาะ มันเป็นข้าว 15 เขาก็ใส่ ข้าวใหญ่เขาก็ใส่ เพราะว่ามันฮอดเวลาต้องใส่ อันนี้ใส่ไปก็ เดี๋ยวผมสิมาถ่ายให้เบิ่งนะครับเนาะ ที่เหลืองๆ สิใส่ไปเดี๋ยวก็เขียวครับ ส่วนปุ๋ยที่ใส่ก็เป็นสูตรเสมอเนาะครับเนาะ ที่ผมใส่นี่ครับ พาเบิ่งบรรยากาศเนาะครับเนาะ